إن الحمد لله نحمده ونستعينه ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. أما بعد. ޙަމްދު ޘަނާ ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ނިޢުމަތުން، އެކަލާނގެ ރަޙްމަތުން އަޅުގަނޑުމެން އީމާންކަންމަތީ އަދި ޞިއްޙަތާ ޢާފިޔަތުގަ އެކަލާނގެ ލެއްވެވި. އަދި އެކަލާނގެ ހިދާޔަތާ ތެދުމަގު އަޅުގަނޑުމެންގެ ގާތަށް ފޯރުކޮށްދެއްވުމަށްޓަކާ ފޮނުވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އެކަލޭގެފާނުގެ މައްޗަށް އެންމެ ފަހަރަކު ޞަލަވާތް ކިޔަވައިފި މީހަކަށް މާތް ﷲ 10 ފަހަރު ރަޙްމަތް ލައްވާނެ. اللهم صل على محمد وعلى آل محمد وبارك على محمد وعلى آل محمد كما صليت وباركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ލޮބުވެތި އަޚުން، ޞާލިޙުންގެ ބަގީޗާއަކީ އަޅުގަނޑުމެންނަށް އަބަދުވެސް ދުނިޔޭގެ އުފާވެރިކަން، ހިތްހަމަޖެހުން ގެނެސްދޭ އެއްޗެއް. ރިވެތި އަޚްލާޤު އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ މެދުގަ، އަދި އަޅުގަނޑުމެންގެ ވަށައިގެން އުޅޭ އެހެން މީހުންނާ މެދުގަ ޙައްޤުތައް ފުރިހަމައިން އަދާކުރަން، ޙައްޤުތައް އަދާކުރުމުގެ އިޚްލާޞްތެރިކަން، އަދި ތިބާ ކުރާ ކޮންމެ ކަމެއްގަ ތެދުވެރިކަން، ތެދުވެރި މީހަކަށްވުން. އެހެނީ، އެއީ ރިވެތި އަޚްލާޤު. އެ ރިވެތި އަޚްލާޤު އެއީ އިންސާނާޔަށް ދުނިޔޭގަވެސް އުފާވެރިކަމާ ހިތްހަމަޖެހުން ގެނެސްދޭ. ރިވެތި އަޚްލާޤު ގެއްލި ދިޔާމަ، ތެދުވެރިކަން ގެއްލި ދިޔާމަ، މީހާ ދާނީ ސްޓްރެސް ވާނެ މީހާ، ޑިޕްރެޝަންއަށް މީހާ ދާނެ. ދިރިއުޅުމުގެ އެއްވެސް ކަމެއްގަ އެއްވެސް މީހަކަށް އިތުބާރެއް ނޯންނާނެ. ހެޔޮ ރަނގަޅު އުއްމީދުތަކެއް ނޯންނާނެ. ދިރިއުޅުން މަތިން މާޔޫސްވާނެ. އެހެންވެ، ކުރިއަރާ ތަރައްގީވެ މުއްސަނދިވެފަވާ އެއްވަނަ ދުނިޔޭގެ ގައުމުތަކުގަ މީހުން ސުއިސައިޑް ކުރުމާ، އަމިއްލަ ނަފްސަށް އަނިޔާ ކުރުމާ، މާޔޫސްވުމުގެ މާޔޫސީ ޢާލަމެއްގަ ދިރިއުޅެމުން ދަނީ. އެއީ ޞާލިޙުން އުޅޭ ކަހަލަ ބަގީޗާއެއް އެމީހުންގެ އަތުގަ ނޯވޭ. ވަރަށް ރީތި ބޮޑެތި ބަގީޗާތައް ދުނިޔެވީ ގޮތުން ރީތި މާމެލާމެއްޔާ، ރީތި ގަސްގަހާގެހިން ޒީނަތްތެރިކޮށްފައިވާ ބަގީޗާ އެމީހުންގެ އަތުގަ ވެސް. އަދި ކިޔެއް އަޅުގަނޑުމެން ހިތަށް ނާރާ ނުދެކޭ ކަހަލަ ރީތި ބަގީޗާތައް. އެހެންނަމަވެސް، އެއަށްވުރެ މާ މާތް، މާ ރިވެތި، މާ ފުރިހަމަ، މާ ފައިދާ ބޮޑު ބަގީޗާއެއް މީ. ޞާލިޙުން ދިރިއުޅޭ ބަގީޗާއެއް. އެ ބަގީޗާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ އިލާހުން އަޅުވެތިކަން އަދާކުރުން. އެކަލާނގެ ނަބިއްޔާގެ ޙައްޤު އަދާކުރުން. އަޅުގަނޑުމެން ދުނިޔޭގަ ލެއްވި އަސްލު މަޤްޞަދު ހަނދާން ކުރުން. ކީއްކުރަން މި ދުނިޔޭގަ ލައްވާފަވާ ބައެއްކަން. އެހެނީ މާތް ﷲ ޞާލިޙުންގެ ދިރިއުޅުން، ޞާލިޙުންގެ ބަގީޗާގެ ދިރިއުޅުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞާލިޙުންގެ އިމާމު ދަސްކޮށްދެއްވި ޙަޔާތް އުނގެނި ދަސްކޮށް އެގޮތަށް އުޅެފި މީހަކަށް އަސްލު ބަގީޗާ ދެއްވަނީ ޖަންނަތް. އެ ޖަންނަތަކީ ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر. ލޮލަކުން ދުވަހަކު ދުށް، ކަންފަތަކުން ދުވަހަކު އެހި، އަދި ހިތަކަށް ތަޞައްވުރު ކުރެވޭނެ ތަނެއް ނޫނޭ. އެހާ ފުރިހަމަ ބަގީޗާއެއް. އެތަނަށް ދިޔުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން އަނެއްކާވެސް ޞާލިޙުންގެ ބަގީޗާގެ ފިލާވަޅަކާއިގެން މި ބައްދަލު ކޮށްލެވުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން. އަޅުގަނޑުމެން ކުރީ ފިލާވަޅުގަ ވާހަކަ ދައްކާފަ ވާނީ ތެދުވެރިކަމާ ބެހޭގޮތުން. މި މައުޟޫގަ ބައެއް ޙަދީޘްތައް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞާލިޙުންނަށް ދަސްކޮށްދެއްވި ބައެއް ވާހަކަތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުން އަދި އެބައޮތް. އިންޝާﷲ މިއަދު އަޅުގަނޑުމެން މި ބާބު ނިންމާފަ ދެން އަންނަ ފިލާވަޅެއްގަ އެހެން ބާބަކުން ފަށާނީ. ކުރީ ދުވަހުގެ ފިލާވަޅުގަ އަޅުގަނޑުމެން ކިޔެވިން ވަރަށް ބޮޑު ޙަދީޘެއް، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ. އެ ޙަދީޘްފުޅުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ތެދުވެރިކަމުގަ ހިފެހެއްޓުމަށް، ތެދުވެރިކަމުގަ ލާޒިމުވުމަށް އަމުރު ކުރައްވާ އިރުޝާދު ދެއްވާފަ ވަނީ. ސަބަބަކީ ތެދުވެރިކަން މީހާ އެބަ ގެންގޮސްދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ މާތް ދަރަޖަ، ޞިއްދީޤުންގެ ދަރަޖަ. އެހެންވީމަ ތެދުވެރިވާންޖެހޭ. އަދި އެ ތެދުވެރިކަމާ ޚިލާފު އޭގެ އެއާ އިދިކޮޅު ދޮގު، ދޮގުވެރިކަން، މަކަރުވެރިކަން، އޭގެން ދުރުހެލިވާން ކަލޭގެފާނު އެންގެވި، އިންޒާރު ކުރެއްވި. ސަބަބަކީ އެއީ ދުނިޔޭގަވެސް ޝައްކާ، ވަސްވާހާ، ކަންބޮޑުވުމާ، ނުބައި އާދަތަކެއް، ނުބައި ކަންތައްތަކެއް މީހާޔަށް ވާރުތަ ކުރާ އެއްޗެއް. އެންމެ ފަހުން އާޚިރުގަ ﷲ ގެ ޙަޟްރަތުގަ ކައްޛާބެއް ގޮތަށް، ދޮގުވެރިއެއް ގޮތަށް އޭނާ ލިޔެވިގެންދާނެ ހިނދު، އިންސާނުންގެ ކުރިމަތީގަ އޭނާގެ ކޮން އަގެއް، ކޮން އިތުބާރެއް އޮންނާނެ؟ އަޅުގަނޑު މިއަދު ކިޔަވަން މިއުޅޭ ޙަދީޘް، ފުރަތަމަ ޙަދީޘަކީ، ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް މަތިވެރި ޞަޙާބީ، އެކަލޭގެފާނުގެ އަރިހުން އެކަލޭގެފާނުގެ ކާފާފުޅުގެ، މި ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ ދަރިކަލުން ޙަސަން، އެކަލޭގެފާނުގެ ކާފާފުޅު މާތް ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ އަރިހުން ދަސްކުރައްވާފައިވާ ބަސްފުޅެއް ވިދާޅުވަނީ، حفظت من رسول الله صلى الله عليه وسلم. ތިމަންނަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ދަސްކުރީމޭ ވާހަކައެއް. އެއީ ވަރަށް ބޮޑު ޙިކްމަތުގެ ބަސްފުޅެއް. އެ ބަސްފުޅަކީ ކޮބާ؟ دع ما يريبك إلى ما لا يريبك، فإن الصدق طمأنينة والكذب ريبة. މި ބަސްފުޅު ވަރަށް ފުރިހަމަ ޙިކްމަތުގެ ބަސްފުޅެއް. މާނަޔަކީ، دع ما يريبك إلى ما لا يريبك. ތިބާޔަށް ޝައްކުވާ ކަންތައް ދޫކޮށްލާފަ، ޝައްކު ނުވާ ކަންތަކުގަ ހިފާށި. ޝައްކުވާ ވާހަކަ ނުދައްކާށި. ޝައްކުވާ ކަންތަކަށް ނުދާށި. އެ ދޫކޮށްލާފަ ޔަގީނަށް އެއްގޮތަށް ޢަމަލު ކުރާށި. ޔަގީންވާ ކަންތަކާ އެއްގޮތަށް ކުރާށި. ކީއްކުރަން؟ ތިމަންނައަށް ހީވަނީ މިހެންނޭ، އޭނަ ބުނީ އެހެންވީމަ މިހެންނޭ ވާނީ. ހީވި ގޮތް ޝައްކުވާ ގޮތަށް ނިންމިއިރުގަ އެއީ ހަގީގަތް ނޫންކަމަށް ވަންޏާ އޭގެ ނަތީޖާ ނުބައިވާނެތަ؟ މިސާލަކަށް، މީހަކު އޭނަގެ އަނބިމީހާއާ ބެހޭ ގޮތުން ބުނި ވާހަކައެއް އަޑުއެހި މީހާއަށް ހީވީ އޭނަ ބުންޏޭ އޭނަގެ އަންހެނުން ވަރިކޮށްފީމޭ. އެކަމު އޭނަ އެހެނެއް ނުބުނޭ. ދެން އެ ހީވި ގޮތުގެ މައްޗަށް ނަތީޖާކޮށް ނެރިފީމު އެއްކަލަ ދެމަފިރިންގެ ދިރިއުޅުން ޚަރާބުވީތަ؟ ވަރަށް ގިނައިން އަޅުގަނޑުމެންގެ ތެރޭގަ ވާ ކަމެއް މީ. އެއް ޢާއިލާގެ ތެރޭގަ، އެކުވެރިންގެ ތެރޭގަ، އެއް މުއައްސަސާއެއްގަ، އެއް މުޖުތަމަޢެއްގަ އެކުގަ އުޅޭ މީހުންގެ ތެރޭގަ ޝައްކުގެ މައްޗަށް ބިނާކޮށް، ޔަގީނާ ނުލާ، ހީވާ ގޮތަށް ބަސް ބުނުން، އަދި އެ ބަސް ފެތުރުން، ހީވާ ގޮތަށް ކަންކުރުން، ޔަގީން ދޫކޮށްފަ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަބަދުވެސް އޮންނާނެ، ޝައްކުވާ ކަންތައް ހުންނާނެ، ސާފު ނުވާ އެއްޗިހި ހުންނާނެ. ހުރިހާ ކަމެއް ކަށަވަރެއް ނުވާނެ. އެކަމަކު، ޝައްކުވާ ކަންތައްތައް އޭގެ ޔަގީނާ ހަމަޔަށް ދެވޭނެ މަގު ހުންނަ ކަންތައްތަކުގަ ޔަގީން ގޮތް ހޯދާނެ. ޝައްކު ދޫކޮށްލާށޭ. ތިބާއަށް ޝައްކުވާ ކަންތައް ދޫކޮށްލާފަ ޔަގީންވާ ކަންތަކާ ދިމާލަށް ދާށޭ، ޔަގީންވާ ކަންތަކަށް ޢަމަލު ކުރާށޭ. އެއަށްފަހުގަ މި ބަސްފުޅުގަ މި ދަސްކޮށްދެނީ، فإن الصدق طمأنينة. ސަބަބަކީ، ޝައްކުވާ ކަންތައްތައް އަޑުއަހާ، ޝައްކުވާ ކަންތައްތައް ފަތުރާ ނުވަތަ އެކަންކަމަށް ޢަމަލު ކުރަން އުޅުމަކީ މީހާ ތެދުވެރިކަމުން އެއްކިބާވާކަން. އެއީ ތެދަކީ ޔަޤީން. ތެދުވެރިކަމަކީ ޔަޤީން ކަށަވަރު ކަމެއް. ތެދުގަ ނޯންނާނެ ޝައްކެއް ވަސްވާހެއް. އެހެންވީމަ، ޙަދީޘްފުޅު ކުރައްވަނީ، فإن الصدق طمأنينة. ތެދަކީ ހިތްހަމަޖެހުމެއް. އެއީ ޠުމައްނީނަ. އެއީ އުފާވެރިކަމެއް، އެއީ ހިތްހަމަޖެހުމެއް. މީހާގެ ޑިޕްރެޝަން ފިލާނެ އޭރުން. މި ނަފްސާނީ ބަލި ވަރަށް ގިނަ އިންސާނާޔަށް އަންނަނީ އޭނާ ހީތަކަށް ތަބާވާން ހަދައިގެން، ހީތަކުގެ މައްޗަށް ވާހަކަ ދައްކަން ހަދައިގެން، ހީތަކުގެ މައްޗަށް ގޮތް ކަނޑައަޅާ ނުވަތަ ގޮތް ނިންމަން ހަދައިގެން. ޔަޤީނުގެ މައްޗަށް ޢަމަލު ކުރާނަމަ އެއީ ތެދު. ތެދާ އެއްގޮތަށް އުޅޭނަމަ ދިރިއުޅުން އުފާވެރި ވާނެ. والكذب ريبة. އަދި ދޮގުން ދުރުހެލިވާށޭ. ދޮގަކީ އެއީ ރީބަ، އެއީ ޝައްކު ކުރުވާ ސަބަބު. އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމެއްތާ މީ. ކީއްވެގެން އަބަދު އެންމެން ހީގެ މައްޗަށް ބިނާކޮށް ގިނަ މީހުން ވާހަކަ ދައްކަނީ ނުވަތަ ހީގެ މައްޗަށް ބިނާކޮށް ކަންކަން ނިންމަނީ ނުވަތަ ހީގެ މައްޗަށް ބިނާކޮށް ޚަބަރު ފަތުރަނީ؟ ދޮގު އާންމުވީ. ދޮގު ހަދާ މީހުން ގިނައީ. މަޖަލަށްވެސް ދޮގު. ސަކަރާތް ޖަހަން ވެސް ދޮގު. ޖެއްސުމަށް ވެސް ދޮގު. ގަސްތުގަ ވެސް ދޮގު. ދެން އެކަލަ މި ސީރިއަސް ކަމެއް ނެތި، ސަމާސާއެއް ދޮގު ހަދަން ފަށައިގެން ގޮސް އެ އާދަވީމަ، ދެން ހަގީގަތަށް ވެސް ދޮގު ހެދެން. ފުރަތަމަ ދުލުން ބުނާނެ، މާނައަކީ ދޮގެއް ހެދެން އޮއްވާ ބައެއް މީހުން ބުނާނެ، ދޮގެއް ހެދެން އޮއްވާ ތެދެއް ނުހަދޭ. އެއީ ބަލިމަޑުކަމެއް. އެ ބަލިމަޑުކަން ތިބާގެ ކިބާގަ އަށަގަނެއްޖެ ނަމަ، ދެން އޭގެން ސަލާމަތްވާން ވެސް ވަރަށް އުނދަގޫވާނެ. އަދި ހަމަ އޭގެ ސަބަބުން ވަރަށް ގިނަ އެހެން ފިތުނަ ފަސާދަތައް އުފެދޭނެ. އަޅުގަނޑުމެންގެ އެކި އެކި ފަންތީގަ، އެކި އެކި ގިންތީގަ ދޮގު ހެދުން އެއީ ކަމަކަށް ނުވާން ފެށި. އެންމެ ބޮޑެތި މީހުން ވެސް ހަމަ ވަރަށް ފަސޭހައިން އޭގެ ކުއްޖެއް ތިބޭ މީހުން ކަމެއް ހަމަ ހުށައެޅި ވަގުތުން އާއެކޭ ބުނާ. ވަގުތުން އާބަސް ދޭ، އޭނަގެ ނިޔަތުގަވެސް ނޯވޭ އެކަން ކޮށްދޭކަށެއް ނުވަތަ އެކަމަކަށް އާބަހެއް. އެހެން ނަމަވެސް، ރުއްސާލަން ހިތްހަމަ ޖައްސުވާލަން ނުވަތަ ބޮލުން ނައްޓާލަން ވެގެން އާއެކޭ ބުނި. ފަހުން އެއްކަލަ މައްސަލައެއް ވުން. އެއީ އެހެން ބުނި ވާހަކައެއް ވެސް ނޫނޭ. އާއެކޭ ބުނެވޭތަ އެހެން ނޫން ގޮތަކަށް؟ އެގޮތަށް ދޮގު އާންމުވަނީ. ދޮގު އާންމުވީމަ، ދޮގަކީ އޭގެ ސަބަބުން ޝައްކު އުފެދި، ޝައްކު ފެތުރި، މީހުންގެ މެދުގަ އެ އޮންނަ އުފާވެރިކަމާ ހިތްހަމަޖެހުން ގެއްލޭ ކަމެއް. އެހެން ތިބޭފުޅުން ވިސްނަވާ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް މި ކުޑަކުޑަ ބަސްފުޅު. މީގަ މި ހިމެނޭ ބޮޑު މާނަ. މުޖުތަމަޢެއްގެ ހިތްހަމަޖެހުމާ، އުފާވެރިކަމާ، އިތުބާރާ، ޔަގީންކަން މީހުންގެ މެދުގަ އޮންނާނެ މިންވަރު. މި ޙަދީޘްފުޅު އެއްވެސް ސޮސައިޓީގެ އެއްވެސް މުޖުތަމަޢެއްގަ މިއަށް ޢަމަލުކޮށްފިނަމަ، މިފަދަ ޙިކްމަތެއް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަކަށް ނުވަތަ އިންސާނުންނަކަށް އެއްވެސް ތާކުން ނުލިބޭނެ. މި ޙިކްމަތަކީ މާތް ﷲ އެކަލާނގެ ރަސޫލު ބޭކަލުންނަށް ދެއްވެވި ޙިކްމަތް. އެކަލާނގެ ރަސޫލުންނާ ނަބިއްޔުންގެ ފަރާތުން، ޞިއްދީޤުންނާ ޞާލިޙުންގެ ފަރާތުން، އެ ޞާލިޙުންގެ ބަގީޗާގަ ބޭނުން ކުރާ އެއްޗެއް. މިއެއް ނުލިބޭނެ އެހެން ކޮންމެ ކޮންމެ ތާކުން. އެހެންވީމަ، މި ބަސްފުޅު ދަސްކުރައްވާ މިއާ އެއްގޮތަށް ދިރިއުޅުމުގަ މި ޢަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރައްވާ. ވަރަށް ބޮޑު އުފާވެރިކަމެއް ތިބާއަށް ލިބޭނެ. ޝައްކުވާ ކަންތައް ދޫކޮށް، ޔަގީނާ އެއްގޮތަށް ޢަމަލުކޮށް، ޔަގީނާ އެއްގޮތަށް ވާހަކަ ދައްކާ، އެގޮތަށް ޢަމަލު ކުރީމަ. ތެދުވެރިކަމާ ތެދު ބޭނުން ކުރީމަ. ދޮގަކީ ޝައްކު އުފައްދާ އެއްޗެއް. ދޮގު ދޫކޮށްލަން. އެ ދޮގަކީ ސަމާސާއެއް ވެސް ހެދޭވަރު އެއްޗެއް ނޫން، އެއަށްވުރެ ފަސާދަ ބޮޑު އެއްޗެއް. ތިބޭފުޅުން ބައްލަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްވެގެންވާ މި ދީން، އިސްލާމް ދީން ބާވައިލެއްވުމަށްޓަކާ އިންސާނުންގެ ތެރެއިން އެންމެ ތެދުވެރި، އެންމެ އިޚްލާޞްތެރި އިންސާނާ، އެކަލާނގެ ހުރިހާ އިންސާނުން ހެއްދެވި، އުފެއްދެވި. އެ އިންސާނުން ކޮންމެ މީހެއްގެ ކިބާގަ ހިތެއް ލެއްވޭ. އެގޮތުން އާދަމްގެ ދަރިޔާ، އާދަމްގެ ދަރީންގެ ކިބާގައި އެކަލާނގެ ލައްވާފައިވާ ޠަބީޢަތު، އޭގެ ތެރެއިން ހުރިހާ އިންސާނުން އެކި މީހުން ތަފާތު. އެއްވެސް ދެމީހަކު ހުރިހާ ގޮތަކުން ހަމަހަމައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ހުރި އެންމެ އިޚްލާޞްތެރި، އެންމެ ތެދުވެރި، އެންމެ ޠާހިރު ހިތްޕުޅަކީ، އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ، ކައުއިތުރު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅު. އެހެންވެ، އެކަލާނގެ އެންމެ ފަހުގެ ރިސާލަތް ކީރިތި ޤުރުއާން ބާވައިލެއްވީ އެކަލޭގެފާނުގެ ހިތްޕުޅަށް. އެ ރަސޫލު ބޭކަލަކަށް ދުނިޔޭގެ އިސްވެދިޔަ ހުރިހާ ރަސޫލުންނަށް ޖެހުނު އުނދަގުލާ އަދި އޭގެ ޕްލަސް އެއަށްވުރެ އެތައް ގުނައެއް އިތުރުވެގެން ދާނެތާއީ، ކުރީގެ ރަސޫލުން ފޮނުއްވުނީ އެބޭބޭކަލުންގެ ގައުމަށް. 100,000 މީހުން ނުވަތަ އެއަށްވުރެ ގިނަ ނުވަތަ އެއަށްވުރެ މަދު ކުދިކުދި ގައުމުތައް. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ އަދި އެންމެ ފަހުގެ ރިސާލަތުން ފޮނުވުނީ މުޅި ޢާލަމްތަކަށް. މުޅި ޢާލަމްތަކަށް. އެހެންވީމަ އެކަލޭގެފާނުގެ އެންމެ ފުރަތަމަ އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނަށް ބައިޢަތު ހިފާ، އެކަލޭގެފާނަށް މި ގެނެސްދެއްވި މި މާތް ދީނާ އެއްގޮތަށް ޢަމަލުކޮށް، މި ދީން ރައްކާތެރިކޮށް ދެން އަންނަ މީހުންނާ ހަމަޔަށް ފޯރުކޮށްދޭނެ ބަޔަކު. އެކަލޭގެފާނުގެ އަޞްޙާބުން، އެކަލޭގެފާނުގެ ރަޙްމަތްތެރިން މިތުރުންނަކީ ކޮން ބައެއް؟ ކޮން ބައެއް އެކަމަށް އެންމެ އެކަށީގެންވާނެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއް ބައެއްކަމުގަ އިޚްތިޔާރު ކުރެއްވެވީ އެކަލޭގެފާނުގެ މާތް ޞަޙާބީ. އެންމެ ފުރަތަމަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ކަމުގަ ލެއްވެވީ ޢަރަބިން. އެނީ ޢަރަބިންގެ ކިބާގަ މުޅި ދުނިޔޭގެ ފިތުނަ ފަސާދަ ފެތުރިފަ އޮތީ. އެހެންވެ ރަސޫލު ފޮނުއްވެވީ. އެކަމަކު ޢަރަބިންގެ ކިބާގަ ނުގެއްލި ރައްކާތެރިވެފަ ހުރި ވެލިއުސްތަކެއް ނުވަތަ ކޮލިޓީތަކެއް އަގުތަކެއް ހުރި. އެއީ އޭގެ ސަބަބުން މިފަދަ މަތިވެރި ދީނަކަށް ނަޞްރު ލިބޭ. އެއީ ﷲ ލޯބިވޮޑިގަންނަވާ އަދި އެކަލާނގެ އަޅުތަކުންނަށް މި މާތް ދީނުގައި އެކަލާނގެ ދަސްކޮށްދެއްވަން އިރާދަ ކުރައްވާފަވާ ރިވެތި އަގު. އެ އަގުތައް ހުރި ޢަރަބިންގެ ކިބާ. އޭގެ ތެރެއިން އެންމެ ޚާއްޞަ ކަމަކީ، ޖާހިލިއްޔަ ޒަމާނުގަ، އެންމެ ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް ޢަރަބިންގެ ތެރޭގަ ތެދުވެރިކަމަކީ އަގުހުރި އެއްޗެއް. އެއީ މީހުން މާތްކޮށް ހިތާ ކަމެއް، މީހުން އިޙްތިރާމް ކުރާ ކަމެއް، އޭގަ ވެލިއުއެއް އޮތް ކަމެއް. ދޮގު ހެދުމަކީ ވަރަށް ދަށް ދަރަޖައިގެ ކަމެއް، ވަރަށް ނިކަމެތި މީހުން ކުރާ ކަމެއް، ވަރަށް މުޑުދާރު މީހުން ކުރާ ކަމެއް. ހުރިހާ ޒަމާނެއް ވެސް އޮންނާނެ ދޮގާ ތެދާ. އެހެން ނަމަވެސް، ޢަރަބިންގެ ތެރޭގަ ޚާއްޞަކޮށް ދޮގު ހެދުމަކީ އާދައިގެ ކަމެއް. އަބުރުވެރިޔަކު ދޮގެއް ނުހަދާނެ. އެއީ ވާނެ ކަމެއް. އެ މާނައަކީ އެމީހުން މި ގުނަވަނެއް ކަނޑާލިޔަސް، ނުވަތަ އެމީހުންނަށް ކޮންމެފަދަ ގެއްލުމެއް ލިބުނަސް ދޮގަކާ ދިމާލަށް ދިޔުމަކީ އެމީހުން ގަބޫލުކުރާ ކަމެއް ނޫން. އެހާ ބޮޑު ކަމެއް. މައްސަލައެއް ނެތް. ތިމާގެ ޢަދުއްވު ދުޝްމަނުންނާ ބެހޭ ގޮތުން ވެސް ދޮގެއް ހަދާކަށް އެއްބަހެއް ނޫން. އެއީ މުހިއްމު ކޮލިޓީއެއް، ވެލިއުއެއް އިންސާނާ ކިބާގަ ހުންނަންޖެހޭ. އެހެންވެ ޢަރަބިންގެ ކިބާގަ މި ސިފަ ވަރަށް ބޮޑަށް ހުރި. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބާގަ ލެއްވެވި އެއްކަލަ ތެދުވެރިކަން. އެހެންވީމަ އެކަލޭގެފާނު ޢަރަބިންގެ ތެރޭގަ މަޝްހޫރުވެގެން ދިޔަ އައްޞާދިޤުލް އަމީން، ތެދުވެރިޔާގެ، އަމާނާތްތެރިޔާގެ. އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން، އެ ޞަޙާބީންގެ ވެސް އެންމެ މާތް، އެންމެ މަޝްހޫރު އެއް ސިފައަކީ އެބޭކަލުން ދޮގެއް ނުހަދާ. ދޮގެއް ނުހަދާނެ. އެއީ ތެދުވެރި، 100% ތެދުވެރި. އެކަމަކު އިންސާނުން ވީމަ އޮޅިދާނެ، ހީވެދާނެ. އެހެންވެ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ބާވާލެވި އެބޭކަލުން ތަރުބިޔަތު ކުރެވުނީ. މީހަކު ހަމަ މި އެމީހެއްގެ މި ހަގީގަތް ނޭނގޭ މީހެއް، ތެދުވެރިކަމާ އަމާނާތްތެރިކަން ނުދަންނަ މީހެއް، މީހަކު ވާހަކައެއް ހިފައިގެން އަންނައިރު ގަބޫލު ނުކުރާށޭ، އެކަން ތަހުގީގުކޮށް ބަލާށޭ. ހީވާހާ ގޮތަށް ވާހަކަ ނުދައްކާށޭ. ހީއަކީ ރަނގަޅު އެއްޗެއް ނޫނޭ. ގިނަ ހީތަކަކީ ކުށްފާފައެއް، ފާފައިގެ ތެރެއިން ހިމެނޭ ކަމެއް. މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަރުބިޔަތު ކުރެއްވި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞުލްޙުލް ޙުދައިބިއްޔާގެ ޙާދިސާއަށް ފަހުގަ، ޢަރަބި ޤުރައިޝާ މުސްލިމުން ޞުލްޙައެއްވީ، އެގްރިމެންޓެއްގަ އެއްބަސްވީ، 10 އަހަރު ވަންދެން ހަނގުރާމަ ނުކޮށް އަމާންކަން މަތީ ތިބުން. ދެން އެހެން ބައިވަރު ޝަރުޠުތަކާ އެއްކޮށް ޙުދައިބިއްޔާގެ ވާހަކަ ވަރަށް މަޝްހޫރު ވާހަކައެއް. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވުމަށް ފަހުގަ، ފުރަތަމަ ފަހަރަށް މައްކާއަށް ޢުމްރާއަކަށް ވަޑައިގެންނެވި ދަތުރު އެއީ. މައްކާގެ މުޝްރިކުން އެކަލޭގެފާނު މައްކާއަށް އަރާވަޑައިގަތަސް ނުދީ މަގު ބަންދުކުރި. އެހެނީ ހަނގުރާމައިގެ ޙާލަތުގަ. އެންމެ ފަހުން މި އެއްބަސްވުމުގަ އެކަލޭގެފާނު ޖެހިގެން އަންނަ އަހަރު ޢުމްރާއިން އަންނަ ގޮތަށް އެއްބަސްވުމުގަ އޮތީ. އެހެންވެ އެކަލޭގެފާނު ޙުދައިބިއްޔާ ހަމައަށް އިޙްރާމު ކަނޑާ ޙަލާލުވެ ވަޑައިގެން މި ނަޢަމް ސޫފިތައް ކަތިލައްވާ ހައްދަވާފަ ދެން ވަޑައިގެންނެވި. އޭގެ އަނެއް އަހަރު އަނެއްކާ ޢުމްރާއަށް ވަޑައިގެންނެވި. އެ އެއްބަސްވުމުގަ 10 އަހަރު ދުވަހު ހަނގުރާމަ ނުކޮށް އަމާންކަންމަތީ ތިބުމަށް އެއްބަސްވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ވަޑައިގެންނެވި ގޮތަށް އިސްލާމީ ދަޢުވަތު ދުނިޔޭގެ ކަންކޮޅުތަކަށް ފޯރުކޮށްދެވުމުގެ މަސައްކަތް ފެއްޓެވި. އެގޮތުން އެކަލޭގެފާނު ރަސްރަސްކަލުންނަށް ސިޓީފުޅު ލިޔުން. އެހެނީ އިސްލާމީ ދައުލަތުން އީމާންކަމާ ހިދާޔަތުގެ މި ރިސާލަތު، މި މެސެޖް މީ ވަކި ބަޔަކަށް އޮތް އެއްޗެއް ނޫން. ރަސްރަސްކަލުންނާ އެމީހުންގެ އަޅުންނަށް ހުރިހާ އިންސާނުން. އެހެންވީމަ އެކަލޭގެފާނު ވަރަށް ގިނަ ބޭކަލުންތަކެއް ފޮނުއްވި ދުނިޔޭގެ ފަރާތް ފަރާތަށް. އެގޮތުން ޝާމް ކަރައިގަ ރޯމަނުންގެ ރަސްކަން އެމީހުންގެ ވެރިޔާ އޭނަގެ ގާތަށް ފޮނުވުނު ސިޓީ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ ސިޓީކޮޅު އައުމުން ހިރަޤުލް އެކަލޭ ސިޓީކޮޅު ވިދާޅުވެފަ، އޭނައަށް އެކަލޭގެފާނުގެ އެ ދަޢުވަތު، އެއީ ކިހާވަރެއްގެ ދަޢުވަތެއްކަން އޭނަ އެނގިއްޖެ. އެހެންނަމަވެސް އޭނަ ބޭނުންވީ ޔަގީން ކުރަން، މޫސާ ޢަލައިހިއްސަލާމާ ޢީސާ ޢަލައިހިއްސަލާމް ޚަބަރު ދެއްވި އެންމެ ފަހުގެ ނަބިއްޔާ، އެންމެ ފަހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ވޭތޯ ނޫންތޯ ޔަގީން ކުރަން ވެގެން އޭނާ މި އަމުރު ކުރަނީ ޢަރަބި އެއްވެސް ޤާފިލާއެއް ޖަމާޢަތެއް، ޤުރައިޝްގެ އެއްވެސް ޖަމާޢަތެއް ވިޔަފާރި ބޭނުމެއްގަ އެއްވެސް ބޭނުމެއްގަ މި ހިސާބަށް އަތުވެއްޖެނަމަ ތިމަންނަގެ ގާތަށް ގެންނާށޭ. ޤުރައިޝްގެ ޤާފިލާތަކަކީ ވިޔަފާރި ބައެއް. ޤުރައިޝްގެ މީހުން މި ޝާމް ކަރަޔަށް ވިޔަފާރި ޤާފިލާ ގޮތުގަ ދަތުރުކޮށް ހަދާ. އެގޮތުން އާ ބައެއްގެ ޚަބަރު ލިބިގެން އެބައިމީހުން ހިރަޤުލްގެ ދަރުބާރަށް ޙާޟިރު ކުރެވުނު. އެމީހުންގެ ތެރޭގަ ހިރަޤުލް ސުވާލު ކުރަނީ ކަލޭމެންގެ ތެރޭގަ އެ ރަސޫލު ކަމަށް ދަޢުވާކޮށްގެން އެ އުޅުއްވާ ބޭފުޅާ މުޙައްމަދު އެކަލޭގެފާނުގެ އެންމެ ޢާއިލީ ގޮތުން ގާތް މީހުންނަކީ ކޮބާހޭ؟ ދެން ޤުރައިޝް، އެ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ޤުރައިޝްގެ ބޭފުޅެއް. އެހެންވީމަ އެ ޢާއިލާގެ މި ވަންހަތަކާ ދަރިކޮޅުގެ މީހުންތައް ތިބޭ. އަބޫ ސުފިޔާން ތިމަންނޭ އެންމެ ގާތް މީހެއްކަން ކުރި. އަބޫ ސުފިޔާނަކީ ބަނޫ ހާޝިމްގެ މީހެއް ނޫން. ބަނޫ ހާޝިމްގެ ބޭފުޅެއް ވެސް ނޫން. އެހެން ނަމަވެސް، އެ ޤުރައިޝްގެ ދަރިކޮޅުތަކުން ދަރިކޮޅެއް. ހިރަޤުލް މި އަންގަނީ އަބޫ ސުފިޔާން ކުރިޔަށް ޖެހެން. ގާތަށް އަންނަ، އެއަށްފަހުގަ ބާކީ މީހުންނަށް އެނގި، މީނަ ހަގީގަތާ ޚިލާފަށް އެއްވެސް ވާހަކައެއް ބުނެފީމު އިޝާރާތެއް ކޮށްލަ. ދެން ވަރަށް ބޮޑު ކަމެއް. އަބޫ ސުފިޔާނާ ސުވާލު ކުރަން. އެގޮތުން ހިރަޤުލް އަބޫ ސުފިޔާނުގެ ގާތުގަ މި އަހަނީ، ކަލޭމެންގެ ގާތަށް ދީ ނަބީ ކަމާގެން ފޮނުއްވުނު ބޭފުޅާ ކޮންކަމަކަށްހޭ ކަލޭމެންނަށް އަމުރު ކުރަނީ؟ ވަރަށް ގިނަ ސުވާލުތަކެއް ކުރި. އޭގެ ތެރެއިން އެއް ސުވާލަކީ، މި ކޮންކަމަކަށްހޭ ކަލޭމެންނަށް އަމުރު ކުރަނީ؟ މި ކޮންކަމެއް ކުރަން، ކޮންކަމެއް ނުކުރަން؟ އަބޫ ސުފިޔާން ޖަވާބު ބުނަނީ، اعبدوا الله وحده ولا تشركوا به شيئا واتركوا ما يقول آباؤكم ويأمرنا بالصلاة والصدقة والعفاف والصدق والعفاف والصلة. އެކަލޭގެފާނު ތިމަންމެންނަށް އަމުރު ކުރައްވާ ކަންތައްތަކަކީ އެންމެ މުހިއްމު އެންމެ ބޮޑު ކަމަކީ، ﷲ އެއްކައުވަންތަކޮށް އަޅުކަން ކުރާށޭ، އަދި އެކަލާނގެއަށް ޝަރީކު ނުކުރާށޭ. ކާބަފައިން ކިޔާ އުޅުނު ތަކެތި ދޫކޮށްލާށޭ. އެބަހީ ޢަޤީދާއާ ބެހޭ ގޮތުން، ދީނާ ބެހޭ ގޮތުން ބާޠިލު ވާހަކަތައް ދޫކޮށްލާށޭ. އަދި އެކަލޭގެފާނު އަމުރު ކުރައްވޭ ނަމާދު ޤާއިމު ކުރުމަށް، ތެދުވެރިކަމަށް، الصدق، ތެދުވެރިކަމަށް. އެކަލޭގެފާނު ވެސް އަމުރު ކުރައްވާ ކަންތައް. ތެދުވެރިކަމަށް، ޢިއްފަތްތެރިކަމަށް އަދި ރަޙިމުގެ ގުޅުން ވާޞިލު ކުރުމަށް އެކަލޭގެފާނު އަމުރު ކުރައްވާ. އަބޫ ސުފިޔާން މުޝްރިކެއްގެ ގޮތުގަ ހުރެގެން، ކީރިތި ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ ޢަދުއްވެއްގެ ގޮތުގަ ހުރެގެން، އަދި އެކަލޭގެފާނުގެ ޢަދުއްވެއްގެ ގާތުގަ އެކަލޭގެފާނާ ބެހޭ ގޮތުން ތެދު މި ވިދާޅުވަނީ. އެންމެ ފަހުން ގޮސް އަބޫ ސުފިޔާންގެ ވާހަކަ ނިންމާލާފަ، އެ މަޖިލީހުން ނުކުތުމަށްފަހު އަބޫ ސުފިޔާން ބުނަނީ އޭނަގެ މީހުންގެ ގާތުގަ، އޭނަ ކޯއްޗެއް އެނގޭނެ ތިމަންނަ ދޮގުހަދާ އޮޅުވާލި ނަމަ؟ އޭނަކަށް ނޭނގޭނެތަ؟ ތިމަންނަ ހިތަށް އެރިއޭ މުޙައްމަދުގެފާނާ ބެހޭ ގޮތުން އޭނަ ކުރި ހުރިހާ ސުވާލަކަށް ތެދުވެރިކޮށް ޖަވާބު ދީފީމު އޭނަ ފަހަރެއްގަ އިސްލާމް ވެދާނެ. އޭނަ އިސްލާމް ވެދާނެ. އެއީ ހުސް ހައްގު ވާހަކަ. ހުސް އެމީހުން ގަބޫލު ކުރާ ވާހަކަ. ފޮތުގެ އަހުލުވެރިން. ފޮތުގެ އަހުލުވެރިން ގަބޫލު ކުރާ ފަދަ ވާހަކަ. ތިމަންނަ މިތަނުން ނުކުތުމަށްފަހުގަ ކަލޭމެން، މާނަކީ އެނބުރި އެއްވެސް ޒަމާނެއްގަ ކަލޭމެން ބުނެފާނެޔޭ، ކަލޭ ތި އެއްކަލަ ދުވަހު ހިރަޤުލްގެ ދަރުބާރުގަ މުޙައްމަދުގެފާނާ ބެހޭ ގޮތުން ދޮގު ހެދީމެއް ނޫންހޭ. އެހެން ބުނެފާނެތީ ތިމަންނަގެ ދުލުން ދޮގެއް ބޭރު ނުކުރިޔޭ ތިމަން. އަބުރު ޢިއްޒަތުގެ މުހިއްމުކަން ތިބޭފުޅުން ވިސްނަން. ސުބްޙާނަﷲ. އަބޫ ސުފިޔާނުގެ މީހުން މިތިބީ މުޝްރިކުން. އަނެއްކޮޅު މި ކިޔާދެނީ ޢަދުއްވަކަށް. ކީރިތި ރަސޫލާ ބެހޭ ހުރިހާ ވާހަކައެއް އޭނަ ކުރި ހުރިހާ ސުވާލަކަށް ޖަވާބު މި ދެނީ. ބަރާބަރަށް ޖަވާބު ދީފަ ބުނަނީ ތިމަންނަ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ބޭނުން ނުވިޔޭ ރަނގަޅަށް ދޭކަށްވެސް. ތިމަންނަ ހިތަށް އެރިއޭ ދޮގު ހަދަން އޮޅުވާލަން. އެނީ މުޙައްމަދުގެފާނާ ބެހޭ ގޮތުން ޕޮޒިޓިވްކޮށް، ހެޔޮކޮށް، ރަނގަޅަށް އެއްޗެއް ބުނާކަށް ބޭނުމެއް ނުވާނެތާ. ޢަދުއްވު. އެކަމަކުވެސް، އެއްވެސް ޒަމާނެއްގަ ތިމަންނަ މަރުވެދާފަހުން ވެސް ތިމަންނަގެ ދަރިފަސްކޮޅުގަ ވެސް މީހުން އައިސް ކިޔާފާނެ ކަލޭމެންގެ ކާފަ ދޮގު ހެދިއޭ، ކަލޭމެންގެ ބައްޕަ ދޮގު ހެދިއޭ އެތަނެއް. ސުބްޙާނަﷲ. ދޮގެއްގެ ތުހުމަތު އެޅުވި ނުވަތަ ދޮގަކަށް ނިސްބަތް ކުރެވިދާނެތީ އަބޫ ސުފްޔާން ރަޟިޔަﷲ ޢަންހު އޭރު އިސްލާމްވެ ވަޑައި ނުގަންނަވާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބެހޭ ގޮތުން ތެދު ވިދާޅުވި. ތެދުގެ ބަރަކާތް އެއީ. އަބޫ ސުފްޔާން ކަހަލަ މީހަކަށް މާތް ﷲ އީމާންކަމަށް ހިދާޔަތް ދެއްކެވި. އެކަހަލަ އެތައް ބައެއް ޢަރަބިންގެ ތެރެއިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދުޝްމަންކަމާ ޢަދާވާތްތެރިކަމުގަ ވަރަށް ބޮޑަށް ހައްދުފަހަނައަޅާފަ ތިބި ބައިވަރު މީހުން އެ އެންމެންނަށް ހިދާޔަތް ލިބިގެން ދިޔައީ، ނުވަތަ ތެދުމަގު ލިބިގެން ދިޔައީ، ތެދުވެރިކަމުގެ ސަބަބުން. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތުގަ މުޅި ދިރިއުޅުމުގަ ތެދުވެރިކަން އޮންނަން ވާނެ. ތެދުވެރިކަމާ ނުލާ އެއްވެސް ޙާލެއްގަ ދިރިއުޅުމެއް އުފާވެރިއެއް ނުވާނެ. ހުރިހާ ބާވަތެއްގެ މުޢާމަލާތެއްގަ ތެދުވެރިވާން ޖެހޭނެ. ޚާއްޞަކޮށް ލޭންދޭން މުޢާމަލާތްތަކުގަ. ރުފިޔާ ނަގަނީ، ދެނީ، ގަންނަނީ، ވިއްކަނީ، އަދިވެސް އެ ޒާތުގެ މުޢާމަލާތްތަކުގަ. އެހެނީ އެންމެ ފަހު ޙަދީޘް މި ބާބުގަ މި ކުރުކުރު ޙަދީޘެއްގަ މި އޮންނަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރާ، البيعان بالخيار ما لم يفترقا. ގަނެވިއްކާ މުޢާމަލާތްކުރާ ދެފަރާތް ވަނީ އިޚްތިޔާރު ލިބިގެންނޭ އެ ދެމީހުންގެ މުޢާމަލާތް ނިންމާފަ ވަކި ވުމަށް ދާންދެން. މާނަޔަކީ އެ މުޢާމަލާތް ހިނގަމުން ދާއިރުގަ، އެ މުޢާމަލާތް ހިނގި ފިހާރައިގަ ނުވަތަ އެ މަޖިލީހުގަ އަދި އެ ނިމިގެން ދެމީހުން ވަކިވެގެން އެއްކޮށް ނުދާ ކަމަށް ވަންޏާ، އެ ވިޔަފާރި އެ މުޢާމަލާތަށް ބަދަލު ގެނެވޭނެ، އެގްރިމެންޓަށް ބަދަލު ގެނެވޭނެ. އެކަމަކު، ވަކިވެގެން ދިޔުމަށްފަހުގަ އޮތީ ނިމިފަ. ދެން ވިޔަފާރި ނިމިއްޖެ. އެއަށްފަހުގަ ވިދާޅުވަނީ، ޙަދީޘްފުޅު ކުރައްވަނީ، فإن صدقا وبينا بورك لهما في بيعهما. އެ މުޢާމަލާތް ކުރާ ދެމީހުން، އެ ދެމީހުންގެ މުޢާމަލާތުގަ ތެދުވެރިވެ، ރަނގަޅަށް ބަޔާންކޮށްދީފި ނަމަ، އެ ދެމީހުންގެ އެ މުޢާމަލާތުގަ ﷲ ބަރަކާތް ލައްވާނެ. فإن كتما وكذبا محقت بركة بيعهما. އެކަމަކު ނުރައްކާ ކަމަކީ، އެ ދެމީހުން އެ މުޢާމަލާތުގަ ދޮގު ހަދާ، އޮޅުވާލާ ނުވަތަ ސިއްރުކޮށްފި ނަމަ، އެ ދެމީހުންގެ މުޢާމަލާތުން ބަރަކާތް ކެނޑިގެން ދާނެ. ސުބްޙާނަﷲ. ގަނެވިއްކުމުގަ ދިރިއުޅުމުގަ ވަރަށް ބޮޑު ލާޒިމު ކަމެއް ތެދުވެރިވުމަކީ. ގަނެވިއްކުމަށް ކީއްވެ ބަޔާން ކުރަން ޖެހެނީ؟ އެއްވެސް ކަމެއް ސިއްރުކޮށްގެން ނުވާނެ. ވިއްކަން އުޅޭ ޕްރޮޑަކްޓް ނުވަތަ އެ ހަދާފަ ހުރި އެތި ނުވަތަ އެ ވިއްކަން އުޅޭ އެތީގެ ހަގީގަތާ އެއްގޮތަށް އޭތި ކިޔައިދޭން ޖެހޭ. ހަގީގަތާ އެއްގޮތަށް އެ އިޝްތިހާރު ކުރަން ޖެހޭ. އިޝްތިހާރު ބަލާލާފަ މީހުން ހައިރާންވެ އަންތަރީސްވެގެން އެއްކަލަ އެތި ގަންނަން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ޓީވީން ފެންނަ އެއްޗެއް ނޫން، ފޮޓޯއިން ފެންނަ އެއްޗެއް ނޫން، ވީޑިއޯއިން ފެނުނު އެއްޗެއް ނޫން. ހޮޓަލަށް، ކެފޭއަށް، ރެސްޓޯރެންޓަށް ގޮއްސަ، މެނޫ ބަލާފަ ނުވަތަ ފޮޓޯ ބަލާފަ އޯޑަރު ދޭން. ފޮޓޯގަ ހުންނަނީ މީހުން ކުޅުދިޔާވާ ގޮތަށް. އެކަމަކު، އޯޑަރު ދިން އެތި އަންނައިރުގަ ދުވަހަކު ވެސް ފޮޓޯއެއްގަ ދިމަލެއް ނުވޭ. ނޫނީ މަދު ތަނެއްގަ މަދު ފަހަރެއްގަ ނޫނީ. އެ ބަރަކާތެއް ނޯންނާނެ ކަހަލަ ވިޔަފާރިއެއްގަ. ކީއްވެގެން؟ އެ ކޮންމެސް އެއްކޮޅަކުން އޮޅުވާލަނީ، މަކަރު ހަދަނީ. ދައްކާ އެއްޗެއް ނޫން ވިއްކަނީކީއެއް. އެފަދަ ވިޔަފާރި ކަމަކު ނުދާނެ، އެފަދަ މުޢާމަލާތްތައް ޞައްޙައެއް ނުވާނެ. އެހެންވީމަ، ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް ބޮޑު ވާޖިބެއް އަޅުގަނޑުމެން ހުރިހާ ކަމެއްގަވެސް، ހުރިހާ ޙާލަތެއްގަވެސް ތެދުވެރިވުން، ތެދު ހެދުން، ދޮގުން ސަލާމަތްވުން، ދޮގު ނުހެދުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން އެންމެންނަށް ތެދުމަގު ދައްކަވާ، ހެޔޮ ރަޙްމަތް ލައްވާ، މި މާތް ދީނުގެ މި މަތިވެރި އަޚްލާޤް އިޚްތިޔާރު ކުރުމުގެ ތައުފީޤް ދެއްވުން. ޞާލިޙުންގެ ބަގީޗާގަ، ޞާލިޙުންގެ އިމާމް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ރިވެތި އަޚްލާޤުން ޒީނަތްތެރިވެ އެއާ އެއްގޮތަށް އުޅުމުގެ ތައުފީޤް ދެއްވުން. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.